సో ఫ్రెండ్స్ డెమో చూసారు కదా! ఫుల్ సాంగ్‌తో చూడండి. సో ఎక్సలెంట్ ఉంది వీడియో ఫుల్ సాంగ్‌తో చూస్తే. సో మన టెలిగ్రామ్‌లో ఉంటది అండ్ ఇన్‌స్టాలో ఉంటది. అక్కడి నుంచి ఫుల్ సాంగ్‌తో చూడండి. సూపర్ వచ్చింది వీడియో. ఇయర్‌ఫోన్స్ పెట్టుకొని చూడండి వీడియోని. ఎక్సలెంట్ అంటే ఎక్సలెంట్ ఫీల్ వస్తది. సో ఫుల్ సాంగ్‌తో చూస్తేనే మొత్తం అర్థమవుతుంది వీడియో. ఫుల్ సాంగ్‌తో ముందు చూడండి. సో వీడియో నచ్చితే మాత్రం లైక్ చేయండి, కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ ఆన్‌లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా ఫస్ట్ మీకే నోటిఫికేషన్ ద్వారా వస్తుంది ఫ్రెండ్స్. సో టెలిగ్రామ్ ఉంటది. అందులో జాయిన్ అవ్వండి అండ్ ఇన్‌స్టాలో ఫాలో చేయండి. అక్కడి నుంచి ఫుల్ సాంగ్‌తో వీడియోస్ చూడొచ్చు. సో ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్ బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి ఫోటోస్ యాడ్ చేసుకుందాం. సో ఇక్కడ ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోవాలి. ప్లస్ ఐకాన్, మీడియా, ఫోటో అండ్ 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోవాలి. సో ప్రతి ఫోటోకి సేమ్ ప్రాసెస్ ఉంటది. కంటిన్యూగా ఇదే ప్రాసెస్‌తో మొత్తం ఫోటోస్‌ని యాడ్ చేసుకోవాలి. సో ఇక్కడ లిరిక్స్ ఉంటుంది. దీని పైన తీసుకెళ్ళండి. సో మళ్ళీ ఇక్కడ నుంచి ప్లస్ ఐకాన్, మీడియా అండ్ ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోవాలి. సో లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటది. కంటిన్యూగా ఇదే ప్రాసెస్‌తో మొత్తం ఫోటోస్‌ని యాడ్ చేసుకోండి. సో నేను కొంచెం స్కిప్ చేసి మొత్తం ఫోటోస్‌ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్ బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి సేక్ ఎఫెక్ట్ యాడ్ చేసుకోవాలి. సో దానికోసం బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే చాలా ఎక్కువ ఫోటోస్ ఉంటాయి. 1, 2, 3, 4, 5, 6, 7 మొత్తం 7, 8 ఫోటోస్ ఉంటాయి. ఒక్కొక్కటి క్లియర్‌గా ఎక్స్‌ప్లెయిన్ చేస్తా. వీడియోని మాత్రం స్కిప్ చేయకుండా చివరి దాకా చూడండి. లేదంటే కన్‌ఫ్యూజ్ అవుతారు. చాలా ఎక్కువ ఫోటోస్ ఉన్నాయి కాబట్టి కన్‌ఫ్యూజ్ అవుతారు. తప్పకుండా వీడియోని స్కిప్ చేయకుండా చివరి దాకా చూడాలి. సో ముందుగా ఏం చేద్దామంటే ఫస్ట్ ఫోటో దిగా ఈ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్‌కొచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఫస్ట్ ఫోటోకి యాడ్ చేసుకోండి. సో నేను చెప్పిన విధంగా సేమ్ టు సేమ్ యాడ్ చేసుకోండి. లేదంటే కన్‌ఫ్యూజ్ అవుతుంది వీడియో. సో ఫస్ట్ దీనికి యాడ్ చేసుకోండి. ఫస్ట్ ఫోటో యాడ్ చేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు సెకండ్ ఫోటో, ఈ సెకండ్ ఫోటో దగ్గర దీన్ని కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఇది కూడా ఒక్కటే ఫోటో ఉంటుంది. ఆ ఫోటోకి యాడ్ చేసుకోవాలి. సో ఇక్కడ 1 సెకండ్ 28 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో దగ్గర దీన్ని పేస్ట్ చేసుకోండి. సో ఈ ఒక్క ఫోటో పేస్ట్ చేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు మూడవ ఫోటో దగ్గర దీన్ని కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఒక 3, 4 ఫోటోస్ ఉంటాయి. ఆ ఫోటోస్‌ని యాడ్ చేసుకోవాలి. సో ఇక్కడ నుంచి 4 సెకండ్ 1 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో దగ్గర దీన్ని పేస్ట్ చేసుకోండి. సో మళ్ళీ దాని తర్వాత ఇంకో ఫోటో పేస్ట్. సో దాని తర్వాత ఇంకో ఫోటో పేస్ట్. సో మళ్ళీ ఇంకో ఫోటో పేస్ట్. సో ఇక్కడ 7 సెకండ్ 15 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసి మళ్ళీ మధ్యలో కొన్ని 2 ఫోటోస్ ఉంటాయి. ఆ ఫోటోస్‌కి యాడ్ చేసుకోవాలి. సో ఇక్కడ 15 సెకండ్ 6 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో దగ్గర దీన్ని పేస్ట్ చేసుకోండి. సో మళ్ళీ దాని తర్వాత ఇక్కడ 16 సెకండ్ 15 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటోని యాడ్ చేసుకోండి. సో ఈ 2 ఫోటోస్ యాడ్ చేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ అప్లై చేస్తే సో ఈ ఫోటో అయిందిగా. ఇప్పుడు ఈ ఫోటో సో ఎన్ని ఫోటోస్ కంప్లీట్ అయినాయి? ఫస్ట్, సెకండ్, థర్డ్ 3 ఫోటోస్ అయినాయి. నాలుగవ ఫోటో ఈ ఫోటో దగ్గర దీన్ని కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బిట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు కూడా టైమింగ్ చెప్తా. ఆ టైమింగ్ నుంచి యాడ్ చేసుకోండి. సో ఇక్కడ 8 సెకండ్ 9 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో దగ్గర దీన్ని పేస్ట్ చేసుకోండి. సో ఈ ఫోటో పేస్ట్ చేసి మధ్యలో ఒక ఫోటో గ్యాప్ ఇచ్చి ఇంకో ఫోటో పేస్ట్ చేసుకోవాలి. సో ఇది సేమ్ ప్రాసెస్. ఒక ఫోటో గ్యాప్ ఇచ్చి ఒక ఫోటో పేస్ట్ చేసుకోవాలి. సో టైమింగ్ చెప్తా. ఆ టైమింగ్ వరకు కంటిన్యూగా యాడ్ చేసుకోండి. సో ఇలా ప్రతి దానికి చిన్న సైజ్ ఫోటో వదిలేసి పెద్ద సైజ్ ఫోటోని యాడ్ చేసుకోండి. సో చిన్న సైజ్ ఫోటో వదిలేసేయాలి. పెద్ద సైజ్ ఫోటోని యాడ్ చేసుకోవాలి. సో లాస్ట్ ఇక్కడ 13 సెకండ్ 24 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసి మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఉపయోగిస్తే సో ఇప్పుడు 4వ ఫోటో కంప్లీట్ అయిపోయింది. ఇప్పుడు 5వ ఫోటో ఈ ఫోటో దగ్గర దీన్ని కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బిట్ మార్క్ ఓపెన్ చేసి సో ఇప్పుడు ఒక్కటే ఫోటోకి యాడ్ చేసుకోవాలి. సో టైమింగ్ చెప్తా. ఆ టైమింగ్ చూసి యాడ్ చేసుకోండి. ఇక్కడ
18 సెకండ్ 2 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో దగ్గర ఈ ఫోటోని పేస్ట్ చేసుకోండి. సో ఈ ఒక్క ఫోటోకి పేస్ట్ చేసి బ్యాక్ వచ్చేసేయాలి. సో బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు ఈ ఫోటో కంప్లీట్ అయిపోయిందిగా. సో ఇప్పుడు ఈ ఫోటో ఆరవ ఫోటో ఈ ఫోటో ఉంది కదా, దీన్ని కాపీ చేసుకోండి. కాపీ సో ఈ ఆరవ ఫోటోని కాపీ చేసి బ్యాక్ వచ్చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు టైమింగ్ చెప్తా, ఆ టైమింగ్ నుంచి మాత్రమే యాడ్ చేసుకోండి. సో ఇక్కడ టైమింగ్ చెప్తా ఫ్రెండ్స్. సో ఇక్కడ 19 సెకండ్ 22 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో ఉంది కదా, దీన్ని పేస్ట్ చేసుకోండి. సో ఈ ఫోటో పేస్ట్ చేసి మధ్యలో 2 ఫోటోస్ గ్యాప్ ఇచ్చి ఒక ఫోటో పేస్ట్ చేసుకోండి. సో దీనికి ప్రతి దానికి సేమ్ ఉంటుంది. సో టైమింగ్ చెప్తా, ఆ టైమింగ్ వరకు ఇదే ప్రాసెస్ ఉంటుంది. 2 ఫోటోస్ వదిలేసేయాలి, ఒక ఫోటో పేస్ట్ చేసుకోవాలి. 2 ఫోటోస్ వదిలేసి ఒక ఫోటో పేస్ట్ చేసుకోవాలి. సో ఇదే ప్రాసెస్తో మొత్తం ఫోటోస్ని యాడ్ చేసుకోండి. సో నేను టైమింగ్ చెప్తా, టైమింగ్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది. 2 ఫోటోస్ వదిలేసేయాలి, ఒక ఫోటో పేస్ట్ చేసుకోవాలి. సో ఇక్కడ వరకు సేమ్ ఉంటుంది. సో మళ్ళీ ఇక్కడ ఈ ఫోటో మళ్ళీ దాని తర్వాత ఈ ఫోటో కూడా యాడ్ చేసుకోండి. 28 సెకండ్ 28 మిల్లీ సెకండ్ దగ్గర మళ్ళీ లాస్ట్ 13 సెకండ్ 5 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్. సో మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు 7వ ఫోటో ఈ ఫోటో దీన్ని కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు చిన్న సైజ్ ఫొటోస్ ఉంటాయిగా, చిన్న సైజ్ ఫొటోస్ని యాడ్ చేసుకోవాలి. సో ఇక్కడ 1 సెకండ్ 13 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో దీన్ని పేస్ట్ చేసుకోండి. సో ఈ ఫోటో పేస్ట్ చేసి మధ్యలో ఈ ఫొటోస్ మొత్తం గ్యాప్ ఇచ్చేసేయండి. గ్యాప్ ఇచ్చి సో ఇక్కడ 8 సెకండ్ 21 మిల్లీ సెకండ్ దగ్గర ఇక్కడ నుంచి మళ్ళీ స్టార్ట్ చేసుకోవాలి. సో ఇక్కడ ఈ ఫోటో పేస్ట్ చేసి ఒక ఫోటో గ్యాప్ ఇచ్చి ఒక ఫోటో పేస్ట్ చేసుకోండి. సో చిన్న సైజ్ ఫొటోస్ ఎన్ని ఉంటే అన్నిటికి ఒక్కటే ఎఫెక్ట్ వస్తుంది. కంటిన్యూగా సేమ్ ప్రాసెస్లో ఇలాగే ప్రతి దానికి యాడ్ చేసుకోండి. ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ చేసుకోవాలి, ఫోటో మీద టచ్ చేసుకోవాలి అండ్ పేస్ట్ చేసుకోవాలి. సో ప్రతి ఫోటోకి సేమ్ ప్రాసెస్ ఉంటుంది ఫ్రెండ్స్. కన్ఫ్యూజ్ అవ్వకుండా ఈజీగా యాడ్ చేసుకోండి. సో వీడియోని మాత్రం స్కిప్ చేయకుండా చూడండి, లేదంటే కన్ఫ్యూజ్ అవుతారు. సో ఇదే ప్రాసెస్తో ప్రతి ఫోటోని యాడ్ చేసుకోవాలి. సో ఇక్కడ ఒక ఫోటో గ్యాప్ ఇవ్వాలి, 2 ఫోటోస్ గ్యాప్ ఇచ్చి మళ్ళీ ఒక ఫోటో పేస్ట్ చేసుకోవాలి. సో ఇదే ప్రాసెస్తో వీడియో అర్థం కాకపోతే మళ్ళీ చూసుకోండి, కానీ కన్ఫ్యూజ్ అవ్వకుండా యాడ్ చేసుకోండి. సో లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది. ప్రతి ఫోటోని చిన్న సైజ్ ఫొటోస్ని మాత్రమే యాడ్ చేసుకుంటూ ఒక్కొక్క ఫోటో యాడ్ చేసుకుంటూ లాస్ట్ వరకు వెళ్ళాలి. సో ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ చేసుకోవాలి, ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ చేసుకోవాలి. సో ప్రతి దానికి సేమ్ ప్రాసెస్ ఉంటుంది. సో ఇలా లాస్ట్ ఇక్కడ 29 సెకండ్ 8 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్. సో మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేసుకోండి. సో ఇప్పుడు సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే లాస్ట్ ఒక ఫోటో ఈ ఫోటోని కాపీ చేసుకోండి. సో ఈ ఫోటో కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు లాస్ట్లో ఎన్ని ఫొటోస్ ఉంటాయో అన్ని ఫొటోస్కి ఒక్కటే ఎఫెక్ట్ వస్తుంది. కంటిన్యూగా యాడ్ చేసుకోవాలి. సో టైమింగ్ చెప్తా, ఆ టైమింగ్ నుంచి యాడ్ చేసుకోండి. సో ఇక్కడ 20 సెకండ్ 12 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో ఈ ఫోటో నుంచి పేస్ట్ చేసుకోవాలి. సో ఈ ఫోటో దీన్ని పేస్ట్ చేసుకోండి. సో ఈ ఫోటో పేస్ట్ చేసి మధ్యలో 2 ఫొటోస్ గ్యాప్ ఇచ్చి ఒక ఫోటో పేస్ట్ చేసుకోండి. సో లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది. కంటిన్యూగా 2 ఫొటోస్ వదిలేసేయాలి, ఒక ఫోటో యాడ్ చేసుకోవాలి, 2 ఫొటోస్ వదిలేసేయాలి, ఒక ఫోటో యాడ్ చేసుకోవాలి. సో ఒక్క ఫోటోని మిస్ కాకుండా మొత్తం ఫొటోస్కి ఎఫెక్ట్ యాడ్ చేసుకోవాలి. ఎలా యాడ్ చేసుకోవాలి అనేది కంటిన్యూగా చెప్పిన కన్ఫ్యూజ్ అవ్వకుండా ఈజీగా యాడ్ చేసుకోవాలంటే వీడియోని మాత్రం స్కిప్ చేయకుండా చివరి దాకా చూడండి. సో లాస్ట్ వరకు సేమ్ ఉంటుంది. ప్రతి దానికి ఇలాగే యాడ్ చేసుకోవాలి. సో లాస్ట్ ఇక్కడ 29 సెకండ్ 15 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఎఫెక్ట్ కంప్లీట్ అండ్ వీడియో కూడా ఇంతటితో కంప్లీట్ అయినట్టే. సో చూసారు కదా ఫ్రెండ్స్, వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే లైక్ చేయండి, కామెంట్ చేయండి, కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ ఆన్లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా ఫస్ట్ మీకే నోటిఫికేషన్ ద్వారా వస్తుంది ఫ్రెండ్స్. సో చాలా టైం ఎక్కువ అయిపోయింది. సో ఇప్పుడు ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయిందిగా. షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. జై హింద్.